앉았을 때는 귀랑 어깨 멀어지고 가슴 들어주시고. 자, 10번 다 하시면 무릎 세우고 앉아주시고. 자, 그대로 손가락이 앞쪽 바라보기. 자, 그 상태에서 엉덩이 들어서 테이블 포지션 10번 엉덩이 들어서 내려자. 은기씨 손가락, 현기씨도 손가락. 손목하고 어깨가 있어야 되면 엉덩이 밑이 힘들어요. 그래서 최대한 높게 들려고 하세요. 자, 다 하시면 푸시업 자세에서 손 옆에 팔 그대로 팔꿈치 하나 찍고. 자, 10개. 자, 시선도 손 따라갈게요.
그 상태에서 굿모닝 10개. 자, 무릎이 뒤로 빠지지 않게 무릎은 항상 발목 위에 있어야 돼요. 자, 10개 다 하신 분은 그 상태에서 팔꿈치가 최대한 정면 바라보게 앉으면서 앉았다가 일어나면 다시 팔꿈치 밑으로. 목 뒤에 잡혀? 목 뒤에 있는 상태에서. 자, 10개 해주시면 돼요. 앉았을 때 팔꿈치 정면, 일어났을 때는 바닥. 자, 앉았을 때 팔꿈치가 바보다 높아야 돼요. 잘 되시는 분은 바벨 꽉 잡고, 잘 안 되면 손가락 좀 풀어서 하세요. 자, 10개 다 하시면 앞에다 놓고, 자, 행에서 허벅지. 자, 10개. 다 하시면 숨 고르기 하시고
자, 최대한 벽쪽으로 세팅해주세요. 이쪽 벽에 내면 나머지 벽으로 10명 세팅해주시면 돼요. 자, 세팅하고 해보고 컨디션 안 좋아서 스케일 해야 되겠다 아니면 올려서 할 수 있겠다 그런 거 체크해보세요.
자, 사용하시는 거 정리해줄게요. 자, 모여서 사진 찍고 마무리할게요.